މީނަ ކިޔައެއް ނުދޭތަ އަހަރެންގެ މަންމަޔަކީ ކާކުކަން؟ ކަލޭ ކޮން ދޮގެއް ތި ހަދަނީ؟ އަހަރެން މިހަދަނީ ދޮގެއް ނޫންކަން މިހާރު ޕްރޫފް ކޮށްދޭކަށް މާ އުނދަގުލެއް ނުވާނެ. އެނދީ ހޮސްޕިޓަލް. އެތަނަށް ވަދެފަ ބްލަޑް ސާމްޕަލެއް ދޭންވީ. ބޭރަށް ފޮނުވައިގެން މިހާރު ޑީއެންއޭ ހަދާކަށް މާ އުނދަގުލެއް ނުވާނެ. މިހިރަ ނުބައި ނުލަފާ ސޮރު ކީކޭ ކިޔާނަމޭ ހިތާ ތިއުޅެނީ؟ ކޮން ވާހަކައެއް ތި ދައްކަނީ؟ އެ؟ ބަލަ ކަލޭ ތީ މި މަގުމަތީގަ އުޅޭ އަލީގެ ދަރިއެއް. އަހަރުމެން އަތުގަ ހަމަ ލާރިއެއް އޮތްކަން އެނގޭއިރަށް އަހަރުމެން އާއިލާ ތެރެއަށް ވަދެގަންނަން ވެގެން ވެގެން ތި އުޅެނީ. މިހާރުވެސް ފައިސާގެ ގޮތުން ކަލޭމެންނަށްވުރެ ތަނަވަހީ އަހަންނޭ. އަހަރެން ބޭނުމެއްވެސް ނޫން ކަލޭމެންނާ ގުޅުމެއް އޮތްކަން އެނގެންވެސް. ކަލޭމެންނަކީ އަހަންނާ އަޅާ ކިޔޭވަރުގެވެސް ބައެއް ނޫނޭ. ސޮފީ، މިކަހަލަ މީހަކާ ވާހަކަ ދެއްކުމަށް ވުރެން ރަނގަޅުވާނެ ނުދެއްކިޔާ. މިއަށްވުރެ މާ މުހިއްމު ކަންތައްތައް އެބަހުރި. ހިނގާ ދާން. ޓެސްޓު ހަދަނީ ކާކު؟ އޭނަ ކިޔާ އެއްޗެއް ދޮގުކުރަން އަހަރެން ވެސް ބޭނުމޭ. ސޮފިޔާ، މީހަކު ހަމަ ވާހަކައެއް ދައްކާލާއިރަށް ޖެހޭތަ ސާބިތު ކުރަން؟ އާ، ޖެހޭ. ސާބިތު ކުރަން ޖެހޭނެ. ހެކިވެސް އޮންނަން ޖެހޭނެ. އެހެނެއް ނޫންތަ މީގެ 25 އަހަރު ކުރިން ކަލޭ އައިސް މަގޭ މަންމަ ކައިރީގަ ބުނީ؟ އެ؟ ހަނދާނެއް ނެތްދޯ؟ މަ ހަނދާން ކޮށްދީފާނަމޭ. މީނަ ފުޓުބޯޅަ މެޗަކުން ބަލިވެގެން މާރާމާރީ ހިންގައިގެން ވާވު ކެޔޮދޫއަށް އަރުވާލިކަން އިނގޭތަ؟ އެރަށަށް ގޮސް ނިރާޝާ ކިޔާ މީހަކާ ހިތާވެގެން އިންނާނަމޭ ކިޔާ ފޮނި ހުވަފެންތަކެއް ދައްކާ ފައިސާ ފެނުނީމަ ދޫކޮށްލީ. ދެން ބަލިވެ އިންކަން އެނގުނީމަ ހެއްދެވި ނެހެއްދެވިއެއް ގޮވާ އެ ފަޤީރު މުޅި ދުނިޔެ ޝެގިނަކޮށްލީ. ކަލެއަށް އިނގޭތަ؟ މަގޭ މަންމަ ބަލިވެ އިން ދުވަހުން ފެށިގެން މަގޭ ކާފަ އަނގައިން ނުބުނޭ. އެހެން ހުއްޓާ މަގޭ ކާފަ މި ދުނިޔެ ދޫކޮށް ދިޔައީ. އެ ހުރިހާ ހިތާމަތަކަށް އެއްވެސް ޝަކުވާއެއް ނުކޮށް ހުއްޓާ ކަލޭ ހުރި ހިސާބަކަށް ނާރާ މަށަށް މިވަރު ވާދަކޮށް އުޅުނީ. ބަލިވިޔަސް، އަހަންނަށް ކަމެއް ވިޔަސް، މި މާލެ ނާރަން ހުރީ ކަލޭ ކުރިމައްޗަށް ނާރަން ކުރި ހުވަޔަކާ ހެދިއޭ. އަދިވެސް ތިބުނަނީ ކަލޭމެންގެ ކޮން ކުށެއްހޭ އޮތީ؟ ސޮފިއްޔަތުގެ ނެތޭ އެއްވެސް ކުށެއް.